ওডা, লাস্ট মুহূর্তে এক কিস্তির টেকা তুলিয়া মাল ভরলাম দোকানো। আর একবারে লেখতে লেখতে আস্তা গাঁওয়ালার নাম লেখতে লেখতে খাতা তিনখান ভরি গেছে। আর বাবা বাকিত না, বুঝছো নি? বাকিত বিকি পেটো লাত আর নগদ বিকি পেটো লাত, বুঝছো নি? আর বা পাইলেও বাকিত না, বুঝছত নি? আর ই তোর কানে দি ইগুন কিতা বে, ওই দেখো চউখে দি লাগাইছে যে মুটা এখান। তুই মাজো না আমি মাজো? হে? পাইলট হইতাম রে বা, তে মাতিও না। পাইলট ওগু লাগাইয়া নি আত্তির লাখান, কানর লাখান কিতা এগু? ট্রেলিং? বাপ রে। দেখি আর ওই দেখো, কিলা হিকো। ইটা কিতা? ও হিকো লাইতাম। বালা, বালা। দেখরাইন, ফাতা চাইরখান ভরাইলিছি, খাতা একবারে চাইরখান। আরে, কটা তুলতায় নি বা কিস্তি? আবো কিস্তি নি? মাল কমি গেছে। এখন বেটিন লাগবো, বিয়ার এখান করা লাগবো, বাবা নু। এক বেটি দি এক বেঙ্গতে আনলিছি। দেখরাইন, ফাতা ইখান একবারে ভরি গেছে। ইটা লেখতায় আর। আল্লাহ, দূর। অজু নাই। অজু নাই, ইটা তো মসজিদর হুরকিত যাও, ইনো কিতা? চিরা আছে নি? চিরা নাই, সারা ফাইল, সমিল খুলুক, চিরিয়া দিমু। কিতা বা, বেচার খিয়াল উয়াল নাই নি, অত কায়দার মাত মাতো কেনে? বেচার খিয়াল আছে, তবে বাকিত আর বেচার খিয়াল উয়াল নাই। ফাতা ভরাইলছি চাইরখান একবারে। আর ইটা ফাতা ভরাইবার খিয়াল উয়াল নাই, বুঝছো নি? হুনো, নগদ বিকি পেটো ভাত আর বাকিত বিকি পেটো লাত। আমি আর জুনাই মিয়ায় আর এখন বাকিত বেচরা না, বুঝছো নি? বাকিত বলতে পুরা মাল নিতাম আছলাম। এ মাল হারাইছো, একদম মানে কিস্তি আরেগু তুললিছো। কিস্তি তুলিয়া না জাগা বেশি, তোর সমস্যাটা কই? এখন তুরা তুরা জিনিস নিমু আর কি, দিলাইম, কাইল দিলাইম। না, বারইয়া যা, বারইয়া যা, দোকান তাই ই নাম খানা লইস না, বারো, বারো, সুবে বারো। তুমি এই, এই, এবারে ঠেলা মারি বাহর। দিলাম আর তো। বাকিত না। হর, হর, হর। তুলতে তুলতে এমনি খাতা করি দে। দৌড়া ওরা তোর ওগুন খুল, খুলিয়া ওগুন ঠেলাইয়া বাহরে দে। ইয়া, ইয়া। ও তো কায়দার মাত মাতো কেনে। হর, ইকে বিমান চালাইতো, এগুলো ডিস্টার্ব this না, ইকে এখন বিমান চালাইতো। হর। আমার আন কত পাইতে এখন দেখো। অত বড় গলায় মাত মাতিস না, এখন দেখো। ওগুন লইয়া আয় যা। ওগুন লইয়া আয়। তুমি ইয়ে করো, আচ্ছা, এখন আবার তো তুরা তুরা দিমু, রাইত দিলে। না রে বাবা, কি হইতো না রে বাবা? বাবা, যাও, ইটা কিস্তির টেকা দি। যাওগি, যাওগি, কিস্তির টেকা দি। বাপ রে, দোকান এখান দিলাম কি গাঁও? হকলে আত পাও আটাইয়া একবারে যেমন। পুঞ্জিটা তোকে আটিব, এটুকু এমনিও কাস্টমার ডাকিবা। তোর বাড়িত যাইমু। আটাইবা, পুঞ্জিটা তোকে আটিব। দোকানো মাল থাকলে কাস্টমারও অভাব হইতো নায়। ওই দেখ, বাকিত না দেওয়া, কিতা গিয়ার দেখার, আর তার নামে ওই দেখ, ই চাইরো ফাতা ভরাই। ই তো আরেক মুসিবত তো লাগে দোকান এখান দিয়া। আর বা পাইলেও বাকিত না, বুঝছো নি? সপ্তাহরে কিস্তি বাবু ইয়া খাড়া থাকবা। আর না বাকিত। এটা সব ফুয়া আগুন নিবা। ও বেটা, আবো বড় গলায় মাতে জানো। আল্লাহ, 22,000 টেকা হয়ে গেছে বা 20 টেকা। বাগর বেটা। উনি দেখি 25,000 হয়ে গেছে। ও তো তোরে কই দিস না, ইটা আমি মানুষ চিনি বেটা, আমি মানুষ চিনি। অনো দোকানো বও, আমি তুরা আই। না রে, হদান তুলো কিস্তি দেওয়া কারণে। আর না কিস্তি, গাঁওয়ালারে খাওয়াইতাম নি কিস্তি তুলিয়া। কিসে রে বাবা, যাও। অনো বও আর বাকিত বেচাইয়া দিস, বুঝছো? এখন তুই এই কিস্তিআলারে বুঝ দিবে বাকিত দিলে। দেখলে নি? ও ফুয়া ওরে বাকিত দিছি না করি, মানে যে জাত তাফালিঙ্গর মাত। বুঝা যায় ইটা তার বাপর খালি থই দে। ওই দেখ চাইয়া, চোখ মুখ উল্টাই লিছে। নাই। আর ইটা কি জাতর পান খানি? তুই আমারে তোর লাখান অত ভক্ত শুদ্ধা আমি নাই। ধুর, খবিস খানি। তুই আমারে বাকিত দিলে না। হর, হর, হরিয়া মাত, গন্ধ করের, গন্ধ করের, খবিস খানি। হেই, ধুর, ধুর, ধুর। এই, তোমরা চিনবো না, খবিস খানি। মুরব্বি। এই, মই মুরব্বি দেখস না নি, মই মুরব্বি চিনস না নি, খবিস খানি। বন্ধু, তুমি আইও, ইটা বেয়াদব। খবিস। এ বুলে সভাপতির ফুয়া। এ বেয়াদব। কাম করের কিতা, কত বড় বিয়াদব। এই তুমরা যে পুরানা বিয়াদব, ইখান আমরা জানা। আর ওয়ানি। দেখলে নি সে কুরা বাইচ্চাইন্তর অবস্থা, মানে যেমন সমাজো মই মুরব্বি, তা কুচ্ছু চউখত লাগের না রে, ইতা কি জাতর অবস্থা লাগাইছইন তাই, বুঝছত নি? যুব সমাজ আস্তে আস্তে নষ্ট অই যিরা। যুব সমাজ ইতা তো ইতার দেখা দেখি আইজকু ভাই ভাতিজাইন ছোট যেতা উঠবা সবটি নষ্ট। জি, জি, ই বিষয়ে আমরা নিতে হইব। তার বাপ অইলা সভাপতি, হিগুর বাপ সেক্রেটারি, আমরা পঞ্চায়েতআলায় তারারে অত সম্মাননা চেয়ারও রাখলাম। জি। তারার ফুয়া ভাতিজায় যদি অতা করইন, আইজ সমাজ কুনবায় যাইবো বুঝ পাইরায় নি। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। ইতা তারারে বিষয়টা জানানি লাগবো। জি, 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 জি। আও, যাই, যাই। হ্যাঁ বন্ধু, ফিলিংস মিলে না। নাই, দুনিয়াত কুনটাত মজা নাই। না, কিতা খাইতায়? বন্ধু, ক্লান্ত, আও বাদে বই কুনু। ও বই, সকাল থাকি আমরা আটিয়ার, একটু সময় বই ভাই, আও। বইয়া বইয়া খাই। আল্লাহ মাবুদ। বন্ধু, মলো, মলো। বন্ধু, হ্যাঁ, ফিলিংস নাই। না, আগর লাখান মজা টজা নাই। নাই, কুনটাত মজা নাই। কিতা খাইতায়? মলো বন্ধু, মলো। হ্যাঁ, মলো। এ, কয় ঘন্টা তোমরা? ও ভাই সাহেব, চিনতে অসুবিধা অর নি? তোমরা বাড়ি কই? নয়নমণি কুলিয়া আনলিম, ফুয়া অডিও দেখবে, সে ভিডিও দেখতে না, চিনোস না নি? এই, পথে দি যাইতায়, লাগ যাও, ইনো কিতা, হ্যাঁ? ইনো বাকি খাইয়া বড় হইছো, দোকানদার চিনো না, হই না, ইটা কিতা? তোমরা কিতা? ও। তোমরা খাইতা নি, খাও একটা। খাও পড়ে, খাইয়া দেখো বে, ফিলিংস পাইবা, দেখো। বাপ ভাইয়ে তো কিলা দিতরা রুজি করিয়া বুঝ পাইরা না, ফুয়াইন্তে। এ, খাইলে আমরা খাইয়া, তোমরা কিতা? হকলটির নাম পাঠাইরা। আচ্ছা, এই, ইগু তো সভাপতির ভাতিজা। জি। এ, তোর কিতা? ইগু অইলো সেক্রেটারির ফুয়া। জি, জি, জি। তারা দগ্গে মিলিয়া যেতা কররা। ওর ময়ে এই গাঁও আমরার। দেখরা নি? আচ্ছা বাবা, বুঝছি, তুমরার, তুমরার। হয়। খাইয়া দেও কত মজা ফিলিং। না রে মোনা। তোরা খাইলাও। ইতা খবিস সতা নাপাক জিনিস। দেখরা নি, ফুয়া যাচিয়া পয়লা নে রে, যাইতো কি নিরা ইয়নো শিকারে। এখন তুমরার দেখা দেখি গাঁও গ্রামর মানুষ ফুয়াইন ফঙড়াইতে শিক্ষিত। আর তুমরা, আচ্ছা বন্ধু, বললো তো কেমন ফিলিংস মিলে? খুব মজা ফিলিংস বন্ধু। ফিলিংস মিলে নি? খাইয়া দেখো বন্ধু। ফিলিংস, ফিলিংস মিলে, গুন্ডা ফুয়াইন, গুন্ডা ফুয়াইন ফিলিংস। আমার তো কিচ্ছু নাই। ফিলিংস মিলে রে। দেখলে নিও তার ঢং রে। এখন তো আমি দেখিয়ার ইতারে। না, আর দেখিয়ার উখিয়ার না, এখন সুজা সভাপতি আর সেক্রেটারি কাছে যাইতে অইবো। জি, জি, জি। তারার ফুয়াইন্দি তারা কিতা করা, ইতা সমাজ আইজ বাঁচাইতা না ধ্বংস করতা। আও, আও যাই। ওই সভাপতি, দেখা নি রাস্তার কি অবস্থা অইছে? আমি তো দেখিয়া কইয়ার রাস্তা একসার তো অবস্থা একেবারে সমস্যা তো অইছে, বুঝছো নি? গাঁওর মানুষ যাওয়া আওয়া করতা পাররা না। এক কাম করো, তা ধান্দা করো, ইলা তো চলাও যায়। হয়। উপজেলাত যাই গিয়া 4-5 লাখ টেকা বিল লইয়া আর 2-3 হাজার ইট লাগাই দিমু, আর বাকি 2-3 লাখ টেকা আমরা দুইজনে চলতাম পারি। খুব ভালো অইবো। তো চলো, উপজেলাত যাই, দেখা নি গাঁওর রাস্তা গেছে, অবস্থা একেবারে খারাপ অই গেছে। হয়, চলো, চলো যাই। কিছু ভালা অইলে চলতাম পারমু, মানে তো চলা যায় না বুঝছো। সভাপতি সাহেব, হ্যাঁ। এখন কিলা কিতা করতায়? উপজেলা চলো। ওই উপজেলা তো যাইতাম, চলো। সালামু আলাইকুম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছলাম। ভাই। যাইতাম আছলাম আপনার বাড়িত। আচ্ছা। দুজন দেও ফটো আইছে, ওদিকে সেক্রেটারি সাহেব। কিতা অইছে? অই গেছে তো বহুত বড় এখান। কিতা অইছে? আপনার ফুয়ায় আর তানর ফুয়ায় মিলিয়া ইজাতর পানি খাবা, মানে বাংলা ওগু, গন্ধে গেলা বাজাওয়া যার না। ইতা, ইতা, ভিতর ইতা, উপর উঠি আইবে। আমরার ফুয়ায় খায় না? ও দিকাউক্কা। আমি আর আমার মাঝে ফুয়া আমার ইতা করতো নায়। বুঝছো নি? তানর ফুয়া খাইছে বাংলা, আর তানর ফুয়া মনে হয় পাঁচ ওয়াক্ত নামাজ পড়ে ফুয়া। খাইছে, কিতা করবো? আমার ফুয়া ইতা খাওয়ার কুনু কথাও নাই। ইগি সময় পায় না, কলেজো যায় গিয়া, আমাদের দেখি ডেইলি 3-4 হাজার টেকা আমরা কিতা, আমরা হুদা দেখি আইলাম নি? তুমি তাইন হুদা দেখরায়। ওই রে বা। আমরার ফুয়াইন্তে ইতা জীবনেও কিচ্ছু করতা না। তোমার তানর মাতে বুঝা যার, এগুন দুধর দোয়া। তে দুধর দোয়া না, সারা গাঁওর মাঝে বাছাই করা আমরা। দূর, কিতা মাততাম, তারাও বললা, তারাও বললা। যাও, যাও, যাও। দুধর দোয়া ফুয়াইন লইয়া আমারে। কিস্তি তুলিয়া মাথায় কাম করের না, আর কিস্তি তো আমি তুলছি। হুনো ফুয়াইন, বাকিত খাইয়া বড় অইছো, আর এখন দোকানদার ছিল না। এখন তোমার লগে মাথায় অত খান লম্বা খাতা, আর বাকিত দিতাম না, বাকিত দিছি না, তার ফুয়ার এলাই দিয়ে একেবারে। এখন হুনের না, তার ইগু দুধর দোয়া। সেক্রেটারি যেন আগুড়ে নাম টেকা কিছু পাই। দয়গে ইতা খালি গাঁওত বেঙ্গা লাগাইন আর খাইন, বুঝছো নি? মাইনষর জাগা জমিন বেচাইয়া। বন্ধু রে। বন্ধু নি বেটাইন। এ বন্ধু। ভালা আছে। হ্যাঁ, খাও। হ্যাঁ, আগে দেও, আগে শান্তি করো। খাও। ইগুর দাম কত জানো? কত? 150 না 200? 2200। 2200 টেকা ইগুর দাম। বাবা যেন কলেজো যাইতাম, আমি ওগুলো লই গিয়া ডেইলি। আছে, মোটামুটি, মোটামুটি। এই, তার না। দেও না, এখন হুনো কাহিনী। হ্যাঁ? কালভার্টর মুখে বইয়া মাল খাইয়ার। জুনাই আর আইনুল ভাই যাইরা, দেখিয়া ফুয়াইন্তে যা গালাগালি করলা মাতিলা। সিংহ এগুলো ইয়া আমরা দৌড়াইছইন পর্যন্ত। এই জুনাইয়ে আমারে ওলা খুব কর ধরছে। জুনাইয়ে এদিন আমারে কিতা কয় তোমরা জানো নি? কয় আমারে দেখি আমারে লাগ কুদাই দেই। আও, ওগুরে এক ব্যবস্থা লই। জুনাইর এক ব্যবস্থা লইতে অইবো, চাইরোগে ধরিয়া তার গলা ভিজাইমু। আয়, আয়। আইজ তারে ভিজাইলিতাম, খুব বাড়াবাড়ি করে রে, জিনি গেছে। জুনাইর গলা ভিজাইমু। ওইমু। ওই। বাউ। ও বটে রানী জুনাই। জুনাই ও বটে বাড়ি যায়, নাই নি? আয়, এবার যা, এবার যা। একটু আউক্কা। ওই দেখো, হ্যাঁ। বলো, বলো। হ্যাঁ, বন্ধু। আয়, আয়, জুনাই আইছে বে। এই। জুনাইরে ধরিও না, নো। এই, তুই যা। এই, এই, খবিছ অকল, এই, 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 খবিছ অকল ছাড়ো বে, এই। ওয়াই, এই, নাই। এই, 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 গন্ধ, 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 গন্ধ। এই, বা, বা, বা। গন্ধ করবো। এই, খবিছ অকল ছাড়ো। এই, এই, ছাড়। বন্ধু নাই, ছাড়, ছাড়। বাকি দুই দিন যাইলাম দিল না। এই, ওকে গুলরে দিবাটা। এই, এই, ফুয়া, হুন। হুন, এই, ফুয়া, এই, গাইল দিস না, গাইল দিস না, হুন। এই, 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 ওই রে, নাই, খাও। গন্ধ নাই। এটার গন্ধ নাই। মজা। এই, খবিছ। মজা। এই, ভালো খবিছ। আমার দিবেন না, হলো না? এই, সে কুড়া ফুয়া। বন্ধু নাই, তুমি এখন টাল অই গেছো already। এই বন্ধু নাই, মারিলি রে আমারে। ওর নাই, ওর নাই, ওর নাই। দেখলাম তো বাবু, এই বলে আমরা আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সভাপতি সাব, জুনাইয়ে আপনার ফুয়ার লগে ওই দেখো বাংলা টাকার। খানো বা? ওই দেখো। দেখি জুনাইও খায়। হ্যাঁ? জুনাইয়ে। ওই দেখো খায়। বেটা তো খায়। দেখরায়নি, দেখরায়নি। ওই দেখো, হে মুখ লাগাইয়া খার। আর হে আমরার ফুয়াইন্তর কথা কর, হে বুড়া অইয়া হুরুতার লগে ও মদ খার। এই কাইছে মদ খাওয়া। আচ্ছা, যাও তুমি ওগুলো ইয়া, আমরা এখান দেখি আর। আচ্ছা। যাও। দেখরায়নি, বুড়া বেটা অইয়া হেও মদ খার, হুরুতাইন্তর লগে। বুড়া বেটা এখান। এখন কিতা করতে? এখন সব আনা বাজি না দিলে আনা হয়। ও কইছে তো আমরা ফুয়াইন্তে মদ খাই। কাম করি, এই সারারে ডাকাই, জুনাইরেও ডাকাই, আর আমরা ফুয়াইন সারারে আনি। আর বইয়া দেখি কেনে হে বুড়া বেটা অইয়া মদ খাওয়াই, মদ খাওয়াই শিখাইতো। হয়। এখন দেখা যায়। এটাই সব, জুনাই মিয়া বয় না, কিতা ভাই, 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 তো বহুত সময় যায়। বেটা বয় না, কেন? তোমরা মাতিও না, আমি দেখি আর। আইছে তে। আইবো বেটা, আইবো, আমারে টাইম দিছে, বেটা আইবো এখন। আইবো বেটা, ও তো দেখিয়ার মনে হয় আর না কিতা রে। অনু আইছুন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বিচার কিতা শেষ নি? না বা, তোমার অপেক্ষা করি আর, বও, বও। বও বা। কিতা আমরারে ডাকাইলা আপনারা? ডাকাইলাম তো তোমারে, তুমি এদিন কইলায় আমরার ফুয়া ভাতিজায় মদ খাইরা, হুকনাটা খাইরা, পানি খাইরা। খাইছইন দেখিয়া তো কইছি। আমি তো কইলি তুমি সমাজ নষ্ট কররায়, ফুয়াইন তুমি নষ্ট করলায়। দেখলাম তুমিও ফুয়াইন্তর লগে খাইরা, এক ফুয়ায় আমারে আনিয়া ভিডিও দেখাইলো, কিতা ব্যাপার? ও সভাপতি, আমার দোকান মাতুন নক্কা। তুমি আর কিতা মাতিতায় ইনো? তুমি সবতা নষ্ট করলায় সমাজর ফুয়াইনরে। ও সভাপতি, আপনে কুন সমাজর কথা কইতা? যে সমাজো বাকিত না দেওয়ার কারণে আমার দোকান ভাঙচুর করিয়া আইলো আপনার ফুয়ায়, আপনে হউ সমাজর কথা কইতরা নি? ও সভাপতি, আপনে কুন সমাজর কথা কইতায়? যে সমাজো আপনার গুন্ডা ফুয়াইন্তে আমারে পথো ধরিয়া নাপাক পানি গলাবায়, গড়গড়াইয়া ডালি দিলা, হউ সমাজর কথা কইতরা নি? ও সভাপতি, আপনে কুন সমাজর কথা কইতরা? যে সমাজো ও আমার গরিবর ফুয়াইন্তর বিচার অয় মাদ্রাসার মাঠো, আর ধনী বড় বড় ফুটিয়ালা ফুয়াইন্তর বিচার অয় আন্দাইর ঘরো। আপনে হউ সমাজর কথা কইতরা নি? ও সভাপতি, যুদি আমার কথাবার্তাত কুনু ভুল অইয়া থাকে, তা অইলে মাফ করি দিবা। আর আপনার ফুয়াইন্তরে, আপনারা বও, বইয়া মাতো। আর আপনার ফুয়া ভাতিজাইন্তর কাণ্ড দেখিয়া আইজ সমাজো মাইনষে বালা পরিবেশ শিখতো। আর আইজকু আপনার ফুয়াইন্তর অতা কুসমাজি কাণ্ড দেখিয়া সমাজ বালা অইবো নি? ও সভাপতি, আপনে অউ সমাজর কথা কইতরায় নি? এ বেটাইন কই রে? দে ভাই, আও সামনে। এ বেটা, ইতা কিতা কইন? বলে, আমরা ভুল করিলিছি, আমরারে মাফ করি দেও। উঠো। তোমরা ইতা করিও না। চাচা, ভুল অই গেছে রে বা, তুমি মাফ করি দেও, আমরা তোমার কত বড় কাম করছইন আপনার ফুয়াইন্তে, আমারে ধরিয়া। ইটা তোমার ফুয়া সমান বা। শেষ করো অখান। যাও, যাও। আর কুনুদিন আমরা সমাজো মানে এইরকম কুনু কাণ্ড ঘটাইবায় না। তো সম্মানিত প্রিয় viewers, LGB comedy টিভির পক্ষ থাকি আপনাদেরকে আন্তরিক শুভেচ্ছা, অভিনন্দন। তো আইজকে আমরা এই ভিডিওটা করার মূল উদ্দেশ্য অইলো মানে এইরকম আমরা সমাজো আইজকাইল কিছু মানে ঘটনা অকল ঘটে, যার কারণে আমরা এই ভিডিওটা করলাম, মজা করার কারণে বা কিছু বুঝার কারণে। তো যদি ভিডিওটা ভালো লাগে তাইলে সবাই like, share, comment করবা আর সাবস্ক্রাইব করবা। সাবস্ক্রাইব করতে কিন্তু ভুল করবা না। আর আপনারার একটা সাবস্ক্রাইবর কারণে আইজকু একটা মানুষ বহুত কিছু আগুয়ে যাইতে পারে। আর আপনারা অবশ্যই অবশ্যই সবাই সাবস্ক্রাইব করবা। সবাই ভালো থাকুক্কা, সুস্থ থাকুক্কা। আসসালামু আলাইকুম।